విమానం యొక్క అత్యవసర గేట్ ను తెరిచిన వెంటనే ఈ ఎస్కేప్ స్లైడ్ ఆటోమేటిక్ గా తెరుచుకుంటుంది. దీన్ని సరదాగా లేదా ఎమర్జెన్సీ లేకుండా చెక్ చేద్దామని మాత్రం ఓపెన్ చేస్తే మీరు లక్షల రూపాయల బిల్లు కట్టాల్సి వస్తుంది. వాస్తవానికి ఇది ఎమర్జెన్సీ సమయంలో ప్రయాణికులను విమానం నుంచి వేగంగా బయటకు తీసుకురావడానికి ఉపయోగించే ఎవాక్యులేషన్ స్లైడ్. దీన్ని మళ్ళీ రీప్యాక్ చేయడానికి దాదాపు 10 లక్షలు ఖర్చు అవుతుంది. మొత్తం ఖర్చు అయితే సుమారు 25 లక్షలు. ఇంత ఖరీదైన కారణం ఈ స్లైడ్ కేవలం 6 నుంచి 25 సెకండ్లలో డిప్లాయ్ అవుతుంది. దగ్గరలో మంటలు ఉన్న 90 సెకండ్ల వరకు తట్టుకోగలదు. మరి డ్యూయల్ లైన్ స్లైడ్ అయితే కేవలం 1 నిమిషానికి 70 మందిని బయటకు తీసుకెళ్లగలదు. కాబట్టి మళ్ళీ జాగ్రత్తగా వినండి. ఎమర్జెన్సీ లేకపోతే గేట్ ఓపెన్ చేయకండి.